비가 옵니다. 심령주 내 마음의 빗방울이 똑하고 떨어집니다. 모두를 사랑하라고. 내 마음의 빗방울이 똑하고 떨어집니다. 모두에게 기쁨을 주라고. 내 마음의 빗방울이 똑하고 떨어집니다. 모두에게 행복을 주라고. 내 마음의 빗방울이 똑하고 떨어집니다. 모두에게 예수님을 전하라고. 내 마음의 비가 옵니다. 성령의 비로 내 마음을 내 온몸을 흠뻑 적십니다. 내 마음의 비가 옵니다. 기쁨과 감사로, 사랑으로 예수님으로 충만합니다. 아멘 성령의 빗방울이 똑하고 떨어집니다. 성령의 빗방울이 똑하고 alegre. 내 마음의 빗방울이 똑하고 떨어집니다. 감사합니다.